सुन मोर बातटा, आधा जिंदगीटा তোমার পড়ে লিখকে গেলেই, আর বাকি জিন্দগিটা অলপ দিন ঘর মে থাকলো, হ্যাঁ ওটা ওরকম হয়ে গেলেই, তার পিছে আরো এখন শাদি করকে তো এখন অলপ আরামসে থাকে লাগি ন। संगती सबे ठीके बोलत रहे, घरो ठीके बोलत रहे, लेकिन मोरे माथा में गोबर भरल रहे ना। कीटा खुसुर खसर करथी? कीटा खुसुर खसर करम? हैं, काम धंधा कोनो নাই ना, काम साम जाए लगे ओटा खबर নাই ना तोर। काम पाले न जाबो। ओकर नौकरी के देखत आई हैं, दूसरा काम नहीं है, ओ जे दूसरा आदमी के जे काम करत होत ना ओगला काम देख नहीं पाती। তোমার পড় লিখ के फायदा की থাকি जे? हैं, दूसरा काम যদি মই करम হলে তোর সামনে মই শাदी होइते गलती करलो, মই घर चल जाबो, मोर जितना सोना गहना है सब लेकर जाबो মই। घर गेलेই নাই হই ন, হ্যাঁ घर যাবে তই, তোকে তো মথিন শাदी দিলে হে, আর তো এখন घर কি লাজে যাবে? হ্যাঁ मोर घर से जितना कुछ वस्तु दे रहे मैं सब लेके जाबो तो। ও আচ্ছা, ওরকম হলে সে মই ভি তো হ্যাঁ বারাত लेके যাই রহে যে ওদেরকে খুয়ালো, ওগুলা মুকে ঘুরাই দেবে তবে। তো তোর কথা লাগে তুই বারাত लेके जा रही हैं, মই কেন দেবো? কেনে না দেবে, তুই যদি ঘর যাবে হলে দেইকে লাগবে ন। তোর সামনে মই শাदी होइते गलती करलो, এটাই মোর বহুত ডাঙর ভুল হলি। হ্যাঁ মই सोचत रही काम धंधा करिल के जान, काम धंधा तो कोनो নাই, অকল ঘর में बैठल रही। শুন মোর বাতটা, আধা জিন্দগিটা তোমার পড়ে লিখকে গেলেই, আর বাকি জিন্দগিটা অলপ দিন ঘর মে থাকলো, হ্যাঁ ওটা ওরকম হয়ে গেলেই, তার পিছে আরো এখন শাদি করকে তো এখন অলপ আরামসে থাকে লাগি ন। তুই থাক আরামসে, মই ঘর যাতি। এই শুন তো শুন, তুই কাহা যাতি? হ্যাঁ তুই এখন ঘর যাইকে কি করবে ঘর মে? এখন তোকে শাদি দিলে ইয়া সে তুই যাইক নাই পারবে না। নাই মই যাতি। যা তবে, মই না কি বললাম আরো পিছে কিন্তু ঘুর কে নাই আবে, বল দেতি আগেই। তবে হলে নাই যাব কো, তুই কাম যাবে কালসে। এতনা দিন হলে শাদি হইকে একো দিন তো মাংস ভাত খাই নাকি? মাংস ভাত নাই খাই? হ্যাঁ ওদিন এই ব্রয়লার আইন রহি রে আধা কেজি। কবে আইন রহি? হ্যাঁ কবে আইন রহি? আরে তুই ভুলাই গেলে নাকি? কবে আইন রহি বলতি? পরশু দিনটা না আইন রহি নাকি? মাংস আইন রহে, লাস্ট তো লাগে লাগি থোড়া মাংস আইন রহে, একো দিন তো মাংস আইন নাই পাহি, দোকান যাই পাহি কোন দিন? ঠিক আছে তবে মই এখানে যাই কে আনত, তুই যা খানা বানাবে যা। খানা বানাবে যা, মাংস আনে যাতি, কাটে যাবে বল দিলে হে কোন দিকে? নাই নাই মই এগুলা খাইতে নাই যাব, তুই যাবে যা তো খানা বানাবে যা, মই এখানে লেকে আথো। ব্রয়লার হে খাবে? হ্যাঁ যা তবে আনবে যা, আজ যদি তুই মাংস না আনবে না মই ডাইরেক্ট ঘরে চলে যাম। তুই খানা বানাবে যা তো মই এখানে লেকে আথো যা। চলা মাংস তো কবে মই আইন রহি রকম লাগতে। ও হো सपन में आइन रही, चला झूठ मूठ के गाली देती माइकी के, सपन में आइन रही के मांस। ए बा की হলে রে? মা যে নাই তোকে আলু আনেক বইলে, মশলা আনেক বইলে, তেল আনেক বইলে, ঝলকি আনেক বইলে, তার পিছে আরো ডাল আনেক বইলে, আরো যে মোর কানে বিস্কুট আনেক বইলে। মানে তুই আজ স্কুল নাই গেলে যে? হ্যাঁ আজ তো স্কুল বন্ধ হে বা। কি কে স্কুল বন্ধ লেখ রে? হ্যাঁ কি কে স্কুল বন্ধ লেখ? বা বাইরে তো নাই বলে না কি কে স্কুল বন্ধ লেখ, খালি বন্ধ হে বলে। তুই ঠগছি তো নাই? মই বাইডোকে জিগাম ক, যদি বাইডো বলি হলে স্কুল বন্ধ নাই রহে বলকে, হলে তুই আজ এক পিস মাংস নাই পাবে। ঠিক আছে বা, না গেলেও না যাবে, বাইডোকে খালি জিগাবে। আর যদি বাইডো যদি বলি হলে কিন্তু মোকে কালকে কর সিধা মাংস 1 কেজি লাগি। কি করবে মাংস 1 কেজি খাইকে? হ্যাঁ ঝাড়া যাবে। কে বলছে ঝাড়া যাবে? হ্যাঁ একদিন মাংসই খাই নাকি ঘরে? হ্যাঁ মা কে না কোন সে বলে তুই মাংসই নাই আনি বলে ঘর মে। আরে বেটা মাংস খাই কেনে মাংস নাই বাড়ি নো, মাংস বেশি নাই খাইতে লাগে, শাক ভাত খাবে হলে ভিটামিন বাড়ি কম পাথি। হ্যাঁ মাংস খাইকে কি পাবে? মাংস খাইকে অকল মুখটা টেস্ট লাগি। হ্যাঁ মাংস খাইকে কোনো হেরি মাংস নাই বাড়ি না বেটা। আরে বা তুই যা কম বলতি, হ্যাঁ মাংস খাইকে মাংস নাই বাড়ি, তবে হলে আদমি গিলা কেনে মাংস খাই? মোর সংতি গিলা তো মোকে সব দিন বলে আজ আমি ব্রয়লার মাংস খালি, মুরগি মাংস খালি, ছাগলি মাংস খালি, লেকিন তুই তো বলতি মাংস খাইকে কোনো ভিটামিন নাই বাড়ি বলতি, ওরকম হলে তো মাংস নাই খেতেন না আদমি গিলা। বেশি মুখ চলাতি তুই, যা পড়বে যা। শুন মাংরা, কিন্তু আজ তোর মাংস আনেকে লাগি নাই আনলে দে। তুই বাপ সে উঁচা উঁচা বাত করতি, বাপ কেরে নাম ধরতি? হ্যাঁ सीधा পড়বে যা, নহলে দেখ চাপকাবো এখন। ছোট মোটো চুয়া মোর সে উঁচা উঁচা ডাঙর ডাঙর বাত, হ্যাঁ এসা চাপকাবো ঘুমাই পাই। মোর বা লাগে বলতে হে বেলেগ জন হতেক না গিরাই দিতে তুই এখন লাগে মাংস কদি নাই খুয়াহে। কি বলতি তুই? হ্যাঁ পড়বে যা। যা তুই তুই ভি মাংস আনবে যা। মাটা বিও হে রকম, বেটাটা বিও হে রকম, বেটাটা মা দিকেই গেলে রে। অলপ ভি মোর ইজ্জত নাই করেল রে মাইকিটা ভি, আর এদিকে মোর বেটা ভি অলপ ভি ইজ্জত নাই খে। আর দুজন আহে ওরা থোড়া রকম ভয়াইল মোকে, ই তো একদম নাই ভয়াইল। কোন দিন মান ধইর কে বাইন কে এসা চাপকাবো না ঘুমিয়ে পাই। চলা যাব দেরি হতে মাংসটা লিয়ে আনম, নহলে এন নেই পিছে বি আর হারলা হই। আজকাল মাংরা এতনা ঘুরে কি নাই আवेला যে কি হলে ওकर কে জানি তো কি হলে জানু আজকাল এতনা নাই ঘুরেল। কাহু কাম সাম जात है की के जानी तो वे जानेल काम साम जात है नो, घरे तो থাকত রহে, कितना दिन तो घरे रहे नो, এদিন দোকান সোকান দিয়ে চলত রহে, আর এখন ঘরে থাকেল না কাহা যাল দেখে নাই পাল না আদমিটাকে। ওकर মাইকিটা বহুত খতরা है ना, बहुत डेंजर है ने। ए নাই বলবে রে বহুত डेंजर है, मोको ओकर संगे संगे একদিন বটুয়া में दे दे रहे ना माथा में, ওটা কারণে নাই ঘুরেল নকি মাংরা নে এখন কে জানি তো ওয়ে জানেল। এ বুধু চল মাংরা ঘর দিকে নহলে ঘুরে কে আবো। নাই রে নাই যাবো, একদিনটা তো কি বললাম তোকে, ওরা দুজন কাজিয়া লাগত রহে, তার পিছে আরো মই গেল কি হতে বলকে বললো হত না তাই বললো, তখন বটুয়াটা ডাইরেক্ট মোর মাথা মে দে দিলে। আজ লোকে দরজটা আহেই তো ওটা কারণ সে মোকে মানে যাইতে লোক টানেই লাগতে। ওদিন হে দিলেক আজ তো নাই দেবেক ন, চল আজ যাই যাবো। নাই রে না যাবো মই, আজ লোকে মোর চিহ্নাটা আহেই গম পাতি নেই, এ তো ঢুইক যাহে মাথাটা মে থোড়াটা। একদম আইজ লেকে দরতা হেই মই আর না যাব। তুই যাবে যদি যা, মই না যাব কিন্তু। এ কোনো না হয়, চল মই আহানো, কি চিন্তা করতি তুই? না রে না যাব, তুই গেলে যা। না যাবে না রে না যাব, ওকের মাইকিটা সে বহুত ভয় লাগেল মোকে, বহুত ডেঞ্জার है না। ঠিক আছে তবে না যাবই না, যাইক মন রহে মানে, কিন্তু ওকের মাইকিটা বহুত খেচড়ি রকম আহে। হ্যাঁ, মাংরাটা তো অলপ সিধা সাদাই ভালোই লাগে, লেকিন ওকের মাইকিটা সে বহুত মানে খেচড়ি রকম আহে। মাংরাকে একদম কি বলবে আর, মাংরাকে তো চিনি আঙুল মে নাচাই দিল। কাহা গেলে? মাংস আনে যাহে না কি আনে যাহে? এখন লেকে আইনেছে মাংস আনাম বললে, এখন লেকে আদমিটা দেখা দর্শন নাই। ও ই তো হিয়া পটল আহে, এখন মই কি করম? মাংস তো নাই পালো, এখন তো কি হই হই আর দেই দেখা যায়, উপরবেলা রক্ষা করবে। নে শুনথি। কি হয় আর মাংস কই? মাংস কই মানে যে ওই যে মাংস ব্যাপারী গিলা যেতনা তিনালি মে বসত রহে নাই, আজ মাংস ব্যাপারী গিলা নাই আহে, মানে এক জনও নাই খে মাংস ব্যাপারী, ওটা কারণ সে নাই আনলো কো। ও আচ্ছা, একটাই দোকান রহে নাকি তিনালি মে? এক দোকান রহে আর বেলেগ জায়গা দোকান নাই নাকি? হ্যাঁ, বেলেগ জায়গা অনেক নাই পারলো। নাই নাই, বেলেগ জায়গা ভি মানে দোকান গিলা সব বন্ধ হয়, যখন বন্ধ হয় নাকি। ও আচ্ছা, অখন বন্ধ হয় না। রমা এখন ঘরে ফোন করে দেখো তো, যদি অখন বন্ধ নাই হলে তো তুই পাবে, কিন্তু খাটাং পাবে, তুই খাটাং পাবে মানে। হ্যালো, ও আজকে কোনো বন্ধ হয় নাকি বাজার সাজার দোকান গিলা? হ্যাঁ হ্যাঁ নাই খে। তো হামের ঘর থেকে যে বলত রহে দোকান বাজার আজি বন্ধ হয় বলতে। হ্যাঁ হ্যাঁ হই তবে নে শুন তো। হ্যাঁ কি বলে, কি হলে বল? কি হলে মানে তুই যে বলে বন্ধ হয় বলতে, আর যে মই ফোন করে দেখলো কোনো বন্ধ নাই বলতে। মানে মই যে নাই তোকে সৎ বার্তা বলত হও। কি সৎ বাত? হ্যাঁ কি সৎ বাত? তুই আগে বলে না রহনো। হ্যাঁ মাংস আনা মাছ বলকে, এখন মই ভাত সিজে করে তুই সব খাবে, ভাত নাই খালে দেখ পিড়া দেখো তুই, পিড়া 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 মে ছেচম। পিড়া পিড়া মে ছেচম মানে মোর তো বাত আগে শুনলে তো। বাত আগে শুনলে তো। তুই শুনলে ন মানে যে কি হলে বলতো, পয়সাটা নাই মই পকেট মে ভরাই রহ, দেখো তো পকেটটা ছেঁদা রহে, তার পিছে হুয়া মাংস কিনে যায় রহ, হুয়া দেখো তো দোকানটাই পকেটটাই হাতড়াইকে দেখো তো পয়সাটাই নাই গির গেলি, তো ওটা কারণ সে নাই আনলো কময়। ঝুট বাত বলে কি জায়গা নাই পাতে? হ্যাঁ ঝুট বাত বলে কি জায়গা বল দিলে হয়, কাম ধান্দা কোনো নাই, পয়সা পাতি নাই, মাংস মাংস আনে। হ্যাঁ ঝুট বাত বলতে, হ্যাঁ ঝুট বাত বলতে তুই। से तो बात करे पारी, लेकिन हाथ ठेंग से काले बात करिल। तो आजकल हाथ ठेंग से बात करे, এটা কম নাই নাকি?